หลังจากที่กินยำเสร็จพี่น้อง กลับมาฮอด กลับมาเฮือนมาซานละพี่น้อง สวัสดีเด้อพี่น้องเด้อ สวัสดีอีกรอบแลงเนาะพี่น้องเนาะ มันฮ้อนแหมพี่น้อง มันฮ้อน มันเล่นเยี่ยวเล่นขี้ตัวเอง เพราะว่าบ่ได้หดน้ำหดหยังมัน ฮะ อีหยัง ได้ ได้ ก็เลยให้แม่เสี่ยวตุ้ยกับอาตี้ซุมเพิ่นมาเอาของเลยพี่น้อง มาเอาของฝาก โอ้ย ล้างแล้วก็จัง มาเอาของฝากจากพี่ปีใหม่เนาะพี่น้อง พี่ปีใหม่ฝากมาให้ ปลาหมึก ปลาหมึก ไว้อยู่ในใสในตู้เย็นนะ ร้อนใช่ไหม ร้อนกันใช่ไหม เดี๋ยวนี้พี่ใหม่กินเก่งละ เมิดอะไรกับเมิด หมูก็แฮงราคาตกต่ำ พี่น้องเอ้ย บ่มีวี่แววว่าสิขึ้น หมูน้อยขายออกกะส่ำ 1,200 1,300 ก็ยังบ่อยากมีคนซื้อละพี่น้อง เพราะว่าหมูมันบ่เป็นราคาเอามาเลี้ยงกะ จักสิจั่งใด ซุมบ่าวอ้อยก็ฟดขายอยู่พี่น้อง ฟดขาย นางเพิ่งล้างให้มันมื้อนี่ล่ะพี่น้อง ปกตินางบ่ล้าง นางย้านมันเป็นหวัดเป็นไอ ขนาดว่าอากาศหนาว เวลามันเห็นน้ำนี่ โอ้ย มักอีหลีหมู มันมักแล่นใส่น้ำว่าซั่นพี่น้อง ซุมเพิ่นมาแล้วพี่น้อง เดี๋ยวสิไปหาของให้ซุมเพิ่น ได้เด้อกัน สั่งแนวเกลือไก่มา บ่าวน้ำสั่งพี่น้อง สั่งกับนางนี่ เอาละใส่จั่งใด มันใส่ได้อยู่บ่ล่ะ ฉันสิเป็นอันนั้นให้เด้อ ฉันสิเป็นช่างเด้อ จะเฮ็ดแนวใด ก็ใส่ได้อยู่แล้ว มันแตกกับคลิป คือเว้าง่ายแท้ ตัวนั้นก็เลขรูด ฮะ เลขรูดนี่ เนาะ เขาประกอบ ตังว่าบ่ได้กะสมราคานั่น เว้าง่ายๆ ก็ได้ของออนไลน์นะ แบ่งกันผู้หนึ่งเอา ถ้าสิเอาของ เลขรูด ถ้าสิเอาของดีๆ มาขายมันก็ เขาก็เอาของแบบนั้นล่ะ ของบ่ได้เกรดน่ะมาขายออนไลน์นะ มันสิแตกได้ดี ฝาก เป็นโฆษณาน่ะจับวี บัดโฆษณานั่น สมาโฆษณาดีแท้แต่ละอย่าง ฝากถึงเด้อ ฝากถึงร้านค้า ร้านออนไลน์หวา ตัวนี้น่าเฟซกันเด้อ ตัวน้อย ให้ตรงปกแหน่เด้อ ข้อยสั่งของแต่ละอย่างบ่เคยตรงปกจักเทื่อ บัดโฆษณาน่ะ โฆษณาเกินจริง แต่กระยะนั้นมันแตกอยู่เทิง มันบ่ได้ออกนะ เอาแม่เสี่ยว มันคือเอียงข้างเดียว เขายังบ่ได้จับน็อต มันจะเอียงแท้เว้ย เอียงใส่อีกกว่า เอียงน็อตมันน่ะใส่ใส่อีก เอ้า ใส่ในใส่มันมีน็อต เฮ้ย ตรงนี้เราจะทำให้ดู ทำสร้าง อ๋อ มีน็อตจับ ให้สร้างเฮ็ด เจ้าบ่ได้เอาไปเล่นแล้ว บ่โคล่าเล่นแล้ว เล่นยัง นี่ดิ ไปเอามาแม่นเลยเฮ้ย ของน่ะ นั่น ขนาดข้อยบ่ได้เบิ่งยูทูบ ข้อยยังเฮ็ดเป็นได้นี่ ไผเบิ่งยูทูบ จักแล้วเว้ย ไอ้สัตว์มันเป็นอะไรพี่นาย ประกอบ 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 สร้างประกอบ ประกอบให้เจ้าดูเนาะ จะเอาน็อตออกข้างนอกเนาะ ห้างเป็ดห้างไก่พี่นาง มีเป็ดมีไก่หลาย ซุมสองเฒ่าเพิ่นก็เอาเป็ดเอาไก่มาลง ตะลีบิดมาพี่น้องก็สิประกอบให้ เอาตัวละบิดมาให้เราแหน่ ไผมีในรถนั่น ไผมี ไผเคยนั่นแหละมี เจ้าบ่มีติ เอา เจ้าก็รู้ว่ารถข่อยมือสอง แต่ไม่ได้รู้นะว่าเขาทำแบบนี้ มีอยู่ในรถพุ้น อยู่ในรถน่ะมีอยู่ แต่ไม่รู้นะว่าเขาใส่ขนาดไหน ใส่ก็รู้เอง ยังเอา มา มีมา ขายของอาร์ตี้ ของอาร์ตี้จ้า กระเป๋าไม่ได้ตุ้ยตุ้ย ขอบคุณหลายๆเด้อจ้า ขอบคุณมากๆจ้า อันนั้นหัวโคมพ่อใหญ่หนวก อันนั้นบ่าวน้ำ ปลาหมึกแห้ง กับแกม ขอบคุณหลายๆเด้อครับ ก็น่าไปกินนะ บัดสุดท้าย บ่ได้มาก บัดสุดท้ายเฮาก็ได้กินนำคือเก่า โอ้ยทำไมไปเฮ็ดแบบนั้น ส่งบัดนี้ ส่งสารวัตร รอเอื้อยบัวขึ้นมาเอาผักไปบงอยู่พี่น้อง ส่งกับส่งสารวัตร เจ้าสิเอาตัวมันน็อตรถบ่ หรือจะเอาตัว ทำได้ทุกอย่าง ได้ทุกอย่าง ไปน้ำวัดมาแล้วคุณแม่ ไปบ่อีน้อย แป๊บเดียว ไปกินข้าวปุ้น แล้วก็มา แพ็คส่ง แพ็คส่งเหรอ ส่งสารวัตร จักเฮ็ดบาปกับลูกไผแท้ มันสิเจ็บอยู่ มันแห้งมาก คันซั่นสิเอาให้มันนอนมื้อแลงนี่ มันมักนุ่มๆ เจ้าสิเอาไปบีบลิ้นเบิดคืน บีบลิ้นกับผัวนุ่นบ่ ไปบีบลิ้นเด้อ นางสิมาลองห้างใหม่พี่น้อง สรุปเป็ดที่ไข่นำเจ๊ดอกไม้ยังบ่ออก น้องเข้าได้จ้ะ จริงเราก็มีอันนี้อยู่ แต่เราจะเอาไปแขวนไว้ นี่ทำไม ขอโทษค่ะ ขอโทษค่ะ เป็ดมันหัวใหญ่เด้ มันเข้าบ่ได้ เต็มถีบเต็มแดนไก่ กวาดให้มันแหน่ใบไม้ หกว่าสัน หกว่าสันจนว่างูสิเข้ามาเลย คอกไก่เพิ่น ลูกมันทำงานได้เกี่ยงนะ พลันพลัน มีน้ำผักเย็ดอยู่บ่ ไก่แม่นางตุ้ยนะ แล้วฮ้องเจี๊ยบๆนั่นอยู่ไสอีกฮ้องนะ อยู่นี่คือเป็ดน้อยพี่น้อง สองแม่ แม่ละ 20 กว่าตัวพี่น้อง ถ้าใหญ่เบิดเนาะพี่น้อง ถ้ามันใหญ่เบิดทุกตัว หลายแสนอยู่ได้นี่พี่น้อง ใหญ่เบิดนี่นะ เป็ดเฮ้ย ใส่ทั้งนอกเหรอ สวัสดีจ้า ฉันมีชุดแล้วนะจ้า เออ โน้มหนอกไว้ทั้งนอก ยุดทุ่มทูอยู่ชู น้องกับน้องงามเด้อ คือไม้นั่นแท้ โอ้ย โคราชก็สิมามา เออ สุดกับสุด เฮ้ย สุดลายดอกสีชมพูผัดวาวนุ่มออกข้างนอก ใส่เมื่อกี้นี่นะ ใส่ ไปขนาดในคนที่ลุกสุดตอนนี้ ให้ทั้งนอกบ่ เออ เสื้อในกับพอดีกับเพิ่นอีหลีอะหรอ เบิ่งแน่ ไปคุณกบตนาเนี่ยมันสิได้ลายอยู่บ่ ข่อยสิใส่ชุดตัวนี้ไป คนมาสู้แท้มันนี่ เออ อยู่ ใส่กับใส่เสื้อในโซ่ได้พี่น้อง เออ คืออยู่ผัดว่านางใส่พอดีเนาะ นางใส่ผัดพอดีกับนางเลยพี่น้อง ใส่ชุดนี้ไปเก็บมาลาดมื้อวันจันทร์น่ะเลยเนาะ เออ อิ้วฝน เจ็ดโตได้ลูกมันนะ สองสี่หกหรือหกอีแล้ว แม่นติ มันไป ตัวนั้นมันคือไงแท้ เจ็ดโตได้ลูก หรือว่ามันออกกินอันทางเพื่อคอกบ่ นี่คือว่าดิ เกือบส้นแก้วบ่ ไป อีหยังบ่งามถอนถิ่มโลด เข้าไปซมดู งามเบิดนั่นแหละ อะไรที่ไม่สวยถอนทิ้งเลยนะ อันนี้ก็ไม่สวย อันนี้ไม่ได้นะ อันนี้กว่าจะได้ แต่งแล้วก็งามเกินไป ถอนทิ้งหมดเลย แต่งแล้วก็งาม โคละ ก็งามเนาะ มึงอย่ามากัดเด้อ เบิ่ง เบิ่ง ออก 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 อันนี้เนี่ยต้องบำรุงมันเนาะ โน โน อันนี้คือ พูดแก่แล้ว อันนี้คือสิได้ถอนถิ่มเบิด แก่แล้วตุ้ยๆ กินไม่ได้แล้ว ตอนเขาเคยเอาไปบ่งแล้วเขาเคยบรรยายอยู่ไหนเนี่ยเอากลับมาง่ายกว่านี้อยู่ เอาไปหั่นมันแล้วก็เอาพุ้ยเคี้ยวมาหัวผักโบนมันจังสัดเลยบัดนี้ แม่นบ่ จะมาออกดอก มันย่านเด้ ย่านมันโพดขี้ฝุ่นเด้ หมากแตงข่อยหั่นบ่ แต่ย่านมันโพดขี้ฝุ่นเด้ เอ้า เจ้าว่าข่อยใส่ฝุ่นหลายโพดบ่ โตแตกแล้วใส่ฝุ่นหลายเป็นตาย่านมันสัด มัน พี่น้อง นี่มาเครื่องๆ ยังกระดอดแท้ เอาไหมแม่เสี่ยว ถ้าจะมีหม่องปลูกนะ แล้วก็มะเขือโป้มะเขือเปาะพุ้น รอให้เอื้อยบัวมาเอาอยู่มื้อแลงนี่ นี่มะเขือเครื่องนี่ต้องมาออกใช่บ่ อันน่ะหน่วยได้นะ ปลูกเป็นหน่วยได้ หน่วยแบบดิบๆ เลยนะ ปลูกนะ พัดว่าออกคักขนาดเลยนะ อันนี้หมากพริกนำเจ้านี่สิเอาขี้หมูมาใส่ให้มันสัด นี่ใช้คำแล้วนี่เจ้าต้องเอายามาฆ่ามัน เอายาหยัง ยาฆ่าปลวกนั่นมันจะขาย อ๋อ พอดปุบชิบฮะ หากมาโทษนะบ่ได้ของมันกะ เฮ้ย เขาล่า หมดคันสิกันมึง เพเข้าแล้วมดแดงนี่ เออ มด อัน หมากพริกนี่เพเข้าเต็มมาแล้วนี่ มดคันเข้า จักสิเอาแนวฆ่ามดมาใส่อยู่ เออ หมากแตงเฮาพี่น้อง งามบ่พี่น้อง หมากแตงข่อย อาจจะเอาปุ๋ยเคี้ยวมาหดนี่ให้ขี้ขึ้น แม่เสี่ยวตุ้ยว่าย่านแต่มันโพดฝุ่น ใส่ฝุ่นหลายโพด ลาวว่า ออกมือเบิดเลยได้พี่น้อง ออกมือเบิดละ หมากบงหมากบวบก็แตกเบิดละ เธอนี่อันนี้นะ เอาแป๊บนึงใส่มันจะหางบ่แดง สีม่วงนะให้น้องนี่ติ น้องก็อยาก มะเขือเครือหน่วยน้อยๆ ใด หน่วยน้อยๆ น่ะ ใส่เลยแนวอันนั้นน่ะ เอาแต่ตัวม่วงเลย เบิ่งเอาน้ำมาหด เออ ไปเอาน้ำมาหดจะได้แล้วเลย น้ำไปเอาถุงนี่ ไปก็บ่ได้ลองมาบ่ง เอา แม่เสี่ยว เจ้าอยากได้เจ้าถอนเอาโลด เอาไปบ่งนะ สิเอาอยู่ ตัวเองให้ตัวนะ แม่นเยอะ แม่น แม่น แม่นติ บ่แม่นอันถือตัวถามนาง เฮาจำบ่ได้อีก อันนั้นแล้ว ตัวนี้เฮาให้เธอ บ่เฮ้ย อันนี้คือบ่าวเอื้อเอาให้บ่ ผักที่ ตีนใหญ่ๆ นะ เออ อันตัวที่แต่เจ้ามักนะ เพราะว่าเจ้ามักกินแล้วเขาเอาให้ เขาบ่ได้ปลูก นั่นแล้วใส่กระบัวแล้วมา อ่อนนี่ แบ่งเอา แบ่ง แบ่ง แบ่งเอา จงมาให้ท่านหน่อยหนึ่ง ใส่ ใส่หลัง แบ่งกัน แบ่งกันเอาโลด ป้าโบสิขึ้นมาเอาผักไงคะ ลาวสิมาเอาผักอันนั้นล่ะกะเบี้ยหมากลงหมากเล่นให้ลาวขึ้นมาเอา เราจะเอาเบี้ยมันมาบ่งแข่งเจสซี่ เป็นตางามอยู่ได้สาวบง บ่าวเอื้อ เป็นตางามขนาด แม่เสี่ยว เอาเสียมนี่ เอาเสียมหน่อยนี่ มันแม่นบ่ คือน้อยแท้ มันยังอยู่ซองหนึ่ง คันหว่านซองเดียว มันสิไว้หว่านบัดมันหมดสุด ตัวนั้นเด้ ฉันสิเอาผักอิหยังใส่วะเฮ้ย เอาผักอันนี้บ่ ฉันลบประกาศซองออกแล้ว ฉันสิ เออ สิเอาตรงนี้ มื้อเช้าจั่งบ่ง บ่งยามมื้อเช้า บ่ มื้อแลง บ่งยามมื้อแลงบ่ ถอนอันนั้นน่ะ แล้วบ่ตุ้ย ยามมื้อเช้า บ่งยามมื้อเช้าก็ตายเบิดตัวเฮ้ย แม่นบ่ เออ แม่นแล้วเนาะ มึงเฮ็ดแต่ของพอ มึงเอาเหยียบมัน เอาเหยียบไปนั่นแล้ว สวย สุดแต่สวยมากเลย โอ้ย เอาสีพอหด สีบ่ทันนี่ เนาะ มันจังบ่ โคล่าบ่ออกดอกไว้ โคล่า โคล่าขึ้นไปสิ ขึ้นไปสิลูก จะมาดมผีแม่ เอา เอาดอก โอ้ย หมุนเบิดละผักนั่นเฮ้ย มันยังยอกมันซ้ำอันนั้นแม่ เบิ่ง ไปแม่ ไป ต้องเว้าให้มัน เอาใส่ พ่อแล้วบ่จ๊ะ ของข่อยนี่ พ่อแล้ว เอาโลด มันยังหลายอยู่ เอาแม่เจ้านะ เอาเฮ้ย เจ้าลกเฮ้ย เอาลกของข่อย แน่นี่นะ อันหว่านนะ นี่ได้หนึ่ง สอง เฮ้ย สาม สี่ บ่แม่นทับต้นหมากพริกอีกแล้วบ่จักนะ ออกซ้ำนี่ ถังน่ะมันทับต้นหมากพริกอีกแล้วบ่จักนั่น โอ้ย บ่ เฮากะ คันเจ้าเสี่ยวกะเอาอะ จำพอมื้อใดเฮ็ดแนวมานะ เอาแล้ว ปลามันออกเอาแนวมัน อันนี้ เอามันสิเป็นแนวใดบ่ได้ซื้อเอา เป็น เนาะ สิซื้อเอาใหม่ก็ได้เนาะ มันสิ อย่าหัว เอามาลองปลูกเบิ่งซื่อ ๆ พ่ออย่าลาย ใส่น้ำเจ้า บ่ อันนี้ก็ว่า คนละบ้าน โอ้ย บอกว่ากันทำไมล่ะ เอ้ยบัว เราสิเอาผักตัวนั้น เราสิเอาอันนั้นเอ้ยบัว โอ้ย ผักตีนหมี่นะเธอ ผักตีนใหญ่นั่น สิเอาอยู่ เอาแม่ไถสิเอา แบ่งเอาแม่ อันนั้นกับผักกาดซอมนะ บ่แม่นบ่ บ่ ผักกาดตีนหมี่ตัวใหญ่ๆ นั่น ตัวที่มันคือดอกกุหลาบใหญ่ๆ ตีนใหญ่ๆ ที่เขาขัดส้มนั่น เอาแม่ แม่เสี่ยว ข้อยว่าเจ้าน่าสิงามอยู่ โอ้ล่ะ จะสิเอา เอาบ่ เอาสัก เอาโลด เอาบ่ ซาวต้น โอ้ย อ่านกระซาวต้น ก็เอาให้มันเป็นหน้า เอาหลายๆ แน่ นานหมู่แล้วเหอะ จุดนาน จุดเล็ง เฮ้ย นานหมู่แล้ว ท่านสินี่ปลูกนะซ้ำนี่ เอาให้ป้าบัวนำเฮ้ย เอื้อยบัวก็เอาบ่เบิดดอก กับเฮาก็สิบง เฮาก็สิบงคือกัน นานนะ มันสิเป็นโรคเนาะ โรคออกรถเนาะ ตัวนั้นนะ เดี๋ยวเอาไว้ให้ ไข่แม่เสี่ยวมื้อหนึ่งซะเฮ้ย แม่เสี่ยว มาเอามื้อหนึ่ง โอ้ยเฮ้ย ใส่คำมาเยอะแยะ ฮากมันเอาก็อยากเดินบ่ ถอนถิ่ม ถอนถิ่ม ถอนให้ เอาไปให้เป็ดพุ้น ถอนแล้วก็ไปถิ่มให้เป็ด เออ เอาให้เป็ดหน่อย สิเอาต้นไม้มัดน้ำซะนี่ สะออนหมากแตงตัวเองพี่น้องมึงเนี่ย หมากแตงตัวเองพี่น้อง หมากอื้อเบิ่งแหน่ ขึ้นงามอีหลี ย่านแต่มันโพดพุ่นคือแม่เสี่ยวตุ้ยว่า เก็บผักให้ซุมเพิ่นแน่ ตอบแทนที่เพิ่น ปันผักให้หมู่บ่กินบ่เฮ้ย ปันผักให้หมู่บ่กินกะ ลกลกเฮ้ย แบ่งให้หมู่ให้พวก เออ บ่ได้ขาย เฮ้ย ทางหมู่ให้เอามาบ่งกับกระโพด อยากลกให้หมู่มาหนึ่งแหละ บัดเฮาไปหาหมู่หาพวก หมู่ก็จะได้ให้เฮากลับคืนมาเฮ้ย เออ แบ่งแบ่งให้อาร์ตี้นำ อาร์ตี้ก็ให้ ให้มันครบคน เออ แบ่งกัน เออ แบ่งกัน บ่มีหยังหาย เออ มีแต่ผักกาดซอบนี่แหละสิให้หมู่ให้พวก ก็ได้บ่มีหยังให้หมู่ให้พวกไง อันนี้ผักกาดซอมของแท้ เพิ่นไปจอบซอมเขาเมื่อวาน เออ ตัวพุ้น อันนี้ตัวละว่านอีก ตลาดว่านอีก ตอน บ่ เอาน้ำตุ้ยตุ้ย ตอนเพิ่นบงน่ะเพิ่น เออ ตัวนั้นเอาน้ำผึ้ง เพราะยามันขมไว้ตัวนี้นะ ข้อยพอแล้ว เจ้าหาพอแล้ว ข้อยบ่เอาลบคืนดอกผักตัวนั้น มันเอามาแต่ข่อย มันบ่ใหญ่ กำลังกิน เขาเจ้าสิลบคืนสั่น บ่ บ่เอา เบิ่งนะ แม่เสี่ยวเจ้าก็เอาไปหนึ่งแน่ บ่ เอามาให้มันเมื่อย มาบ่งกันสิบัดนี้ เอา เสี่ยวผักม่วงนั่นแหละ เธอบ่งแล้ว เธอผู้เลี้ยงฮวดโลด ถูก นี่ตัวนี้ ตัวนี้นี่มันพอหดแล้วนะ มันก็กลายมันก็ใหญ่แล้ว มันขึ้นดอกเลย แรงจะไปซื้อ โอ้ย ชุดข่อยสิบ่เน่าบ่ กะว่าโพด เฮ้ย ตัวปลูกนะ เฮ้ย มันแต่งงามแท้ กะปลูกคือหมู่ปลูกหั่นแหละ ของบักต้อมน่ะก็งามแบบนี้แหละ แต่ว่ามันนั่น เออ ของมันน่ะหักทั่วแล้วบัดบ่ได้ แม่นบ่ หาเธอเมิดนานก็บ่พอ กะสิบงแล้วพี่น้อง อำลาพาจากแล้วพี่น้อง เก็บภาพบรรยากาศไว้ส่ำเนาะพี่น้องเนาะ รอเอื้อยบัวเพิ่นขึ้นมาเอาพี่น้อง รอเอื้อยบัวเพิ่นขึ้นมาเอา เอาไปยืนกับแม่เสี่ยวตุ้ยดู ยืนกับแม่เสี่ยว เอาเฮ้ย ของฝากแม่เสี่ยวตุ้ยเอามื้อหนึ่ง บ่ อันนี้เจ้าข่อยเอามาให้ซุมเจ้านะ ซุมเจ้าเบิ่งบ่ครัวบ่เป็น อย่ากะยา ติดตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจ ไปแล้วพี่น้อง สวัสดีครับผม มันดินมันแหนมมันแบบดื้อเท่าไหร่ บ่